欢迎大家翻到嚟游戏情报科，我系希志国，每个星期日都会喺呢一度同你分享唔同嘅游戏新闻。上个星期掉巴达就话：喂 ，E3 得六只 game 介绍，边度够啊？咁冇计啦，我每个礼拜最多就介绍到六只啫。咁经过三百几票嘅票选之后，补多六个巴达最想要嘅游戏介绍俾你哋，希望你哋够皮啦。好啦，唔好讲咁多啦，即刻开始今个礼拜嘅游戏情报科。早几年嘅 E3 其实一直都有关于 Fallout 4嘅传言噶啦，咁大 fans 们啊，当然系失望完一镬又一镬啦。今年 Bethesda 就喺 E3 之前推出咗一条 Fallout 4嘅片段，咁 E3 入面啊，仲有一段游戏嘅 demo 片段，不如又俾大家睇下今次 Fallout 有啲乜嘢咁正咧？除咗广阔嘅世界同埋疑幻似真嘅世界观之外，今次嘅游戏啊，仲加多咗好多旧作冇又或者系有所强化嘅系统。就好似今次嘅游戏入面，可以俾你玩埋 Sims 啊，俾你起下屋仔，可以收集唔同嘅元素同埋原材料去创造唔同嘅 item。咁除咗家私之外，仲有唔同嘅强化道具，俾你去 customize 支枪啊，令到你支枪有几百种唔同嘅变化咁噶。今次嘅阿迷亦都可以俾玩家自己改装，提升唔同嘅能力。你仲可以加个喷射背包俾佢，打到上天都得添。不过讲到打怪啊，又点会少得 fast 系统呢？今集其实唔知咁少嘢噶，最起码你都有一隻唔会死嘅狗仔做你队友啊，俾你去揾下资源，又或者应付唔同嘅敌人添。咁 mod 不嬲都系大家玩 open world 游戏最中意嘅部分噶啦，不过今次就唔再系电脑版玩家嘅专利啦。今次嘅 Fallout mod 仲可以对应埋 Xbox One 嘅版本。咁至于 PS4 会唔会有呢？嘿嘿，咁呢个就真系唔知啦。兜兜转转，本身话由 PS 独占，转头就转咗会去 Xbox 嘅罗拉啊。今年 E3 都一样有消息、啊。除了靓画面之外，今次的游戏还加了更加多罗拉成为盗墓者之前的故事。今次的片段入面就展示了新一集的游戏实际关卡样貌。除了过往的惊险场面之外，今集还可以让你一边单手爬山一边讲电话。喂，讲下啫，你估只天话咩？不过那些你以为在看动画其实是 QTE 的游戏模式呢，就当然少不了啦。其实上次后生版罗拉一出，即时吸引了一班新的 fans， 希望今次罗拉可以食住个势。咁如果你冇 Xbox One 就想玩罗拉，咁可以点做？以下嘅内容就未经证实㗎吓。Xbox 其中一位负责人 Phil Spencer 上年唔觉意就爆响口啊，话今次嘅罗拉只不过系限时独占，咁即系话未来游戏亦都会有机会喺其他平台上面推出，而其他平台包唔包括 PS4 咧？咁就要迟下先知啦。老老实实啦，光头其实真系好易认啊。咁如果你同时间又要做啲低调嘅工作，有光头后脑仲要有个巴曲嘅话咧，我啊觉得你点都做唔长噶啦。除非你好似呢个光头佬咁巴闭啦。杀手47今年除咗会有新电影上之余，今年嘅 E3 都一样有佢消息啊。上两年嘅游戏入面，编剧都已经玩到佢众叛亲离，为咗个女人连自己组织都唔要噶啦。今次又可以玩到点呢？E3 trailer 入面啊，今次就见到47一尾喺度丧跑，最后就有把女人声讲咗一句 Welcome back 嘅。其实玩开呢个系列嘅朋友唔多唔少都好似我咁拗晒头噶啦。不过如果你冇玩开嘅话，就等我轻轻喺度介绍下啦。杀手47呢个游戏，当然你系一个杀手啦。咁除咗杀人之余啊，你仲要俾自己一个走佬嘅机会同埋方法。咁你可以无伤杀入去啊，又可以扮到目标好似死于意外咁样噶。游戏入面，玩家仲可以换衫去扮唔同嘅角色同埋 NPC， 令到其他嘅角色对你嘅怀疑度大大降低啊！每一关都有十种八种玩法，所以一直以嚟都好受玩家欢迎噶。最紧要系咩啊？就系每次 Steam 嘅特价基本上都有佢份啊！咁如果你等五次新版嘅话，买翻只旧版嚟玩下都唔错啊！由两年前嘅 E3 已经好唔觉意咁泄漏咗配音资料，到今时今日先有实机 demo 嘅游戏 Uncharted 4已经公布咗会喺2016年嘅3月上架啦。攞天灯每一只游戏啊，都例牌要玩家等到颈都长噶啦，但系冇一次系玩家觉得唔抵噶。但系睇今次 Uncharted 4可以媲美电影嘅游戏画面，就知道好多玩家话攞天灯嘅开发者每一个都可能有强迫症呢个传说，可能系真嘅啦。trailer 入面无论系汽车嘅追逐战、爆炸，甚至系每一个角色嘅动作都将 PS4 嘅技能发挥到极限。开发团队仲话，今次游戏入面寻宝嘅元素会比过去几集都要强，再加上曾经开发过 Last of Us 嘅经验，相信今集嘅 Uncharted 4一定会比过去几集都要精彩。今年嘅 E3 入面 ，Uncharted 就唔系开放俾所有嘅人士玩嘅，传说只系俾部分有预约又或者有记者 pass 嘅朋友玩得到。咁不过有人问起啊，今集会唔会系 Uncharted 嘅结局？开发者就话今次嘅游戏只不过系 Northern 嘅结局，但系会唔会系系列嘅最终回就似乎未噃。如果你喺 Google 度输入 Tom Clancy 的 Division， 第一个弹出嚟
亦都系全世界最多人搜寻嘅结果，系 Tom Clancy The Division 几时出？虽然佢 delay 完又 delay， 但你都宁愿佢迟出都好过玩烂 game 啊，系咪 ？The Division 入面，玩家就会扮演住一个特工，喺受到生化攻击之后嘅世界，帮助城市入面唔同嘅人去回复翻过往嘅秩序，而玩家同时间又要搜索唔同嘅资源去挨过呢个末世生活。今次游戏就在 E3 度展现了全新的 gameplay， 入面展示了更加多的对战画面，玩家可以用多款不同的武器和战法去对抗游戏入面的对手。除此之外，今次的游戏 demo 也都充分表现到游戏的天气系统，游戏对雪的表现也都是近年游戏少有那么正。游戏就由2013年就话推出了，唔觉唔觉就已经两年几了。两年前大家觉得好突破的事，到今时今日慢慢都已经觉得冇乜惊喜了。再咁落去，会唔会步 Watch Dogs 嘅后尘呢？我就希望唔会啦。RPG 游戏我谂大家都玩好多啊。上两年推出嘅《衰者乐园》RPG， 唔知你有冇玩到呢？凭住一向嘅恶搞风格，游戏推出之后啊，大受欢迎。今次嘅 E3 入面，游戏更加食住个势，推出第二集《The Fractured But Whole》。上集嘅真理之像俾人冲咗出大西洋之后啊，今集竟然又再次出现翻喺蛋散屋企嘅屎坑。今次的真理之像又会引发一次怎样的恶斗呢？同上集不同的是，今次就再不是玩啲骑士游戏了，那么多位主角摇身一变会变成不同的英雄，再一次为拯救衰仔村而斗个你死我活。那当然啦，其实今次的游戏都是一些小朋友 FF 出来的啫，就好像大家回到细个的时候，大家扮演着不同的动漫画角色，玩着不同的角色扮演游戏，唯一的分别当然就是我们没有他们那么变态啦。衰仔乐园本身都是一些尺度很大的动画来的了，而且多次因为题材的问题引起各地的关注，今次到底有什么新嘢？咁大家就要继续留意开发团队的消息啦。今年的 E3 特辑就真的嚟到呢度先啦。嗱，今次无论你点闹，我都不会 encore 啦。下星期我希子阁就会同大家玩翻啲陈年旧 game， 同大家一起介绍一下。下个礼拜五再见，记得订阅啦，拜拜。